మనం ఏదైనా నిర్ణయం తీసుకునేటప్పుడే పదే పదే ఆలోచన చేసుకోవాలి. నిర్ణయం తీసుకున్న తర్వాత మళ్ళీ ఆలోచన చేసి ప్రయోజనం లేదు. మనం ఒక ఏడాది అంతా సంవత్సరం అంతా కష్టపడి మరి ఎంతో వ్యవసాయంలో ఏదైనా 10 రూపాయలు వస్తే దాని జూదంలో ఆ రోజే పోగొట్టుకుంటే ఏడాది అంత కష్టపడి కూడా ప్రయోజనం లేదు కదా. అదేవిధంగా మనం ఏదైనా ఒక వంట తయారు చేసుకుంటాం. అది ఎంతో ఆకుకూరలు కష్టపడి తెచ్చుకొని ఏదో విధంగా అంతా కష్టపడి చేసుకుంటే లాస్ట్లో దాని తాలింపు పెట్టేటప్పుడు వేప నూనెతో పెట్టుకుంటే ఆ వంటంతా వేస్ట్ అవుతుంది. అది వాస్తవం. మనము కూడా మన 5 ఏళ్ళ జీవితంలో కూడా మనం ఆలోచన చేసుకోవాలి. నిర్ణయాలు తీసుకునేటప్పుడు మన భవిష్యత్తులో మరి ఏదైనా మనం ఒక రాజకీయంగా కానీ ఒక ఓట్లు వేసేటప్పుడు 5 ఏళ్ళు కష్టపడి మనం ఏదైనా 5 ఏళ్ళు మన జీవితాన్ని వాళ్ళ చేతుల్లో పెడుతున్నాం. అప్పుడు మనం కూడా ఈ నిర్ణయం ఎట్లా తీసుకోవాలనేది ప్రతి ఒక్కరూ ఆలోచన చేసుకోవాలి. వాళ్ళు చెప్పే మాటలు ఎట్లుంటాయంటే వాళ్ళే తిట్టుకోవడాలు, వాళ్ళు విమర్శించుకోవడాలే సరిపోతుంది. అది ఎవరైనా సరే రాజకీయంలో ఇరు వర్గాలు కానీ 10 గుంపులున్ని 20 గుంపులున్ని వాళ్ళే విమర్శించుకుంటారు. కానీ వాళ్ళల్లో ఓడిపోయిన వాళ్ళు ధనికులైతారు, గెలిచిన వారు ధనికులైతారు. ఓట్లు వేసిన వాళ్ళు మాత్రం నికృష్టమైన జీవితాలు అనుభవిస్తారు. పోనీ రాష్ట్రమన్నా ముందుకు పోయిందా అంటే రాష్ట్రం కూడా ఎంతో అప్పుల్లో ఇబ్బందుల్లో ఎన్ని రకాలనో ఉంటుంది. మనం అదే నిర్ణయాలు తీసుకునేటప్పుడు ఆలోచన చేసి ప్రతి ఒక్కరూ తీసుకోవాలి. తర్వాత ఏంటి అంటే మనకు గుర్తు ఉండవు. ఏవి జరిగినా కూడా మన ఊర్లో ఏం జరిగింది అనేది కూడా మనకు గుర్తుండవు. అందుకే ఎన్నెన్నో ఖర్చు పెడతా ఉంటాం. ఒక 10 రూపాయలు ఖర్చు పెట్టుకొని ఒక చిన్న పుస్తకం తీసుకొని మన గ్రామంలో ఏం జరిగినా, మన చుట్టుపక్కల కానీ, మన పంచాయతీలో, మన తాలూకాలో, రాష్ట్రంలో ఏం జరిగినా అవి చిన్నవి గుర్తు పెట్టుకోవాలి. డేట్ రాసుకొని అప్పుడు మనం ఓట్లకు వేయడానికి ముందు 10 రోజుల ముందు ఆ పుస్తకం తిరిగేస్తే న్యాయం అన్యాయం ఏమైనా జరిగినవి అన్నీ కూడా మనకు గుర్తుంటాయి. అందుకే ప్రతి ఒక్కరం కూడా మన భవిష్యత్తులో మనం ఆలోచన చేసుకోవాల్సిన అవసరం ఉంది. పిల్లల చదువులో విషయాలలో అయితేనేమి ఏదైనా కానీ ప్రతి ఒక్కరూ ఆలోచన చేసుకోవాలి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరి హరే రామ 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 హరే హరి. జై గోమాత.